아사기 고추. 아사기 고추. 얘는 좀 비쌉니다. 깻잎 모종이 나왔네요. 지난주에는 깻잎 모종이 안 나왔었는데. 그 다음에 당귀, 쌈채소죠. 토마토를 몇 개 더 심으려고 합니다. 오늘 비가 예보가 돼 있어서 빨리 심어야 될 것 같아요. 일단은 어디다 심지? 일단 저는 앞쪽으로 키가 작은 쌈채소를 심었습니다. 일단 그래야 될 것 같다는 생각이 들어서 방향이 이쪽이 동쪽입니다. 동쪽이어서 햇빛이 잘 들게 그래서 쌈채소들을 이쪽에 심었고, 테두리에 오늘 모종인 토마토, 당귀, 깻잎, 대파 잘 올라옵니다. 대파, 가지, 토마토, 고추, 오늘 모종 다 심었죠? 토마토, 샐러리, 아사기 고추, 각종 쌈채소들. 해를 잘 봐서인지 현재까지는 잘 올라오고 있는 것 같습니다. 근데 얘네들 이름을 몰라요. 마구잡이로 심어놔서. 비트도 심을 때는 상당히 좀 힘이 없었는데 거름 역할이 좋은 것 같습니다. 거름을 처음에 많이 했었는데 거름들 정말 돌은 죽어도 돌이 많네요. 돌이 정말 너무 많습니다. 돌밭 텃밭. 올 때마다 춥지만 항상 돌은 많다는 거. 오늘은 비가 와서 벚꽃도 꽃비로 날리네요. 꽃비로. 보시다시피 돌밭입니다. 돌밭. 이렇게 돌을 주워도 돌은 또 나옵니다. 돌이 자라는 것 같아요. 나중에 저 안쪽으로는 제가 어떻게 들어가야 될지. 지금 여기 저는 골이 없습니다. 골이 없어서 이 안으로 어떻게 들어가야 될지 너무 계획이 없죠. 해놓고 나니까 생각이 드네요. 빨리 자라서 먼저 큰애들부터 먹고 길을 만들어야 되지 않을까 싶습니다. 이야, 농사 지신 분들 허리 아프다는 이유를 알겠네요. 허리를 숙여야 농사가 되는군요. 아이고 소리가 나오네. 아이고 소리가. 이렇게 이제 주변 텃밭분들하고 정보 교류도 합니다. 정보 교류도 하고 구경 오신 분들에게 자랑도 좀 하시고, 저기 나홀로 관리하시는 분도 있고 다양하죠. 이 텃밭은 모종이 하나도 없습니다. 오직 씨로만. 전략이 좋은데요. 수확량이 많지 않을까. 여긴 반대로 모종 엄청납니다. 당장 먹을 수 있을 만한 크기네요. 케일도 있고
다들 열심히 시네. 우와. 이거 갓인가요? 갓. 엄청납니다. 팔아도 될 것 같은데, 팔아도. 줄 맞춰있네. 군대처럼 줄 맞춰있네. 정말 텃밭 농부들의 성격이 그대로 묻어나네요. 앞에 이렇게 예쁜 꽃도 이렇게 심으신 분도 있고. 예쁘다. 이런 건 그 밭의 주인의 성격이 그대로 드러나네요. 깔끔하게. 이건 뭐, 이 정도면 도시는 진짜 농부 아닌가요? 진짜 농부 같은데. 감히 저 입장에서는 상상하기 힘든. 이 정도는 제 입장에서 상상을 하기 힘든 대단한 규모. 이쪽은 아직 아무것도 심지 않았네요. 심지 않았지만 대는 위치를 잡아져 있고. 이 밭은 고추로 승부를 보시는 것 같아요. 고추를 많이 심으셨네요. 쌈채소 엄청납니다. 쌈채소 양이. 이게 세편이 결코 적지가 않습니다. 여기는 한 가지만 있는 그런 것 같은데요. 한 가지만. 뭔지는 잘 모르겠는데 한 가지만. 이곳이 아까 보셨겠지만 비둘기나 까치들이 많습니다. 씨를 심어 놓으면 다 얘들이 파먹어서 이렇게 막아 놓으신 것 같아요. 저기도 까치가. 보세요. 이렇게 지금 새들을 먹지 못하게끔 씨를 가족 단위들도 많이 오네. 좋죠. 여기도 비둘기들이. 비둘기 돌아가면서 먹습니다. 이것은 관리하시는 분들이 하시는 밭으로 보입니다. 아마도 나도 기부를 하지 않을까 싶어요. 텃밭 관광지입니다. 텃밭 관광지. 정보 교류도 하고. 또 이런 데 오시면 이렇게 훈수 두고 싶으신 분들도 많으시죠. 지금 이게 텃밭을 보면 아무것도 없는 것처럼 보이지만 대부분 도시 안에 씨가 심어져 있습니다. 씨가 심어져 있고. 이런 텃밭 같은 경우 다 새를 막기 위해서. 이건 무슨 농법일까요? 정말 대단합니다. 이런 비둘기들. 자기 밭이면 저렇게 돌아다니죠. 정말 부럽네요. 엄청 큽니다. 생분해 비닐이라고 합니다. 이 비닐은 분해가 되는 비닐인가봐요. 이 텃밭이 친환경 텃밭입니다. 그래서 일반 비닐을 사용을 하지 못해서 저도 처음 알았네요. 분해 비닐이네요. 여기는 토마토가 색깔이 바랬네요. 아까 제 가지처럼. 대박입니다. 이런 정성을. 여기는 왜 가운데 구멍을 놨을까요? 궁금하다. 뭐죠? 궁금하네.
저렇게 두 줄로 예쁘게 썼을까요? 씨앗이. 젓가락 비슷한 것 같은데 뭔지 모르겠네. 점점 사람들이 많이 모이고 있습니다. 갑자기 비가 온다더니 해가 나네요.